హాయ్ ఫ్రెండ్స్, ఈరోజు మనం ఈ వీడియోలో ఒక ఇన్ఫర్మేషన్ అయితే తెలుసుకోబోతున్నాం. అదేంటి అనుకుంటున్నారా? అయితే వివరాల్లోకి అయితే వెళ్ళిపోదాం. సూర్యుడిని చూడగానే తుమ్ములు వస్తున్నాయా? దీని వెనుక ఉన్న రహస్యం ఏంటో మీకు తెలుసా? మరి వివరాల్లోకి వెళ్ళే ముందు మీరు కానీ నా ఛానల్ని మొదటిసారి చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మంచి మంచి వీడియోస్ ముందుగా మన ఛానల్లో ప్రసారం అవుతాయి. ఇక వివరాల్లోకి వెళ్ళిపోదాం. సాధారణంగా ఇంటి నుంచి బయటికి రాగానే ఎండను చూడగానే చాలామందికి తుమ్ములు వస్తూ ఉంటాయి. అయితే సూర్యుడిని చూస్తున్నప్పుడు మాత్రమే ఇలా ఎందుకు జరుగుతుంది అనేది ఎవరికైనా తెలుసా? అయితే దీనికి కారణం ఏంటో సైన్స్ ఏం చెప్తుందో ఇప్పుడు తెలుసుకుందాం. శాస్త్రీయ భాషలో దీనిని సన్ స్నీజింగ్ అంటారు. హార్వర్డ్ మెడికల్ స్కూల్కి చెందిన హెడ్ అండ్ నెక్ సర్జన్ ప్రఖ్యాత నిపుణులు బెంజమిన్ బ్లేయర్ ప్రకారం ఒక వ్యక్తి తలను ప్రకాశవంతమైన కాంతిని తాకినప్పుడు తుమ్ములు వస్తుంటాయి. ఇది 18 నుంచి 35 ఏళ్ల మధ్య వయసు వారిలో ఎక్కువ కనిపిస్తుంది. ఇది పురుషుల కంటే స్త్రీలలో ఎక్కువ జరుగుతుంది. ముఖ్యంగా ఒక తరం నుండి మరొక తరానికి సంక్రమించే జన్యు సంబంధమే దీనికి కారణమని డాక్టర్ బెంజమిన్ చెప్పారు. సాధారణ భాషలో తల్లిదండ్రుల నుండి వచ్చే జన్యువులలో ఒకదానిలో మ్యూటేషన్ ఉంటుందట. దీని కనెక్షన్ సూర్యుడి కిరణాలతో వచ్చే తుమ్ములతో ముడిపడి ఉంటుందట. అందువల్ల ఎండలో తుమ్మడం అలవాటు ఉన్న తల్లిదండ్రుల నుంచి వారి పిల్లలకు సంక్రమిస్తుందట. అయితే ఇలా ఎందుకు జరుగుతుందో అనే దానిపైన ఖచ్చితమైన కారణం అయితే వెల్లడి కాలేదు. ఇలా తుమ్ములు రావడానికి కారణం ఏమిటి అంటే దానిపైన అనేక సిద్ధాంతాలు చెప్పారని డాక్టర్ బెంజమిన్ తెలిపారు. దీనికి సంబంధించి మొదటి సిద్ధాంతాన్ని గ్రీకు తత్వవేత్త అరిస్టాటిల్ క్రీస్తుపూర్వం 350లో తెలిపారట. అరిస్టాటిల్ ప్రకారం సూర్యుని కిరణాలలో వేడి ముక్కు రంధ్రాల ద్వారా ప్రవేశించడంతో ముక్కులోని సెన్సిటివ్ పుటాలు స్పందించడం ద్వారా వ్యక్తులు తుమ్ముతారట. అయితే 17వ శతాబ్దంలో ఆంగ్ల తత్వవేత్త ఫ్రాన్సిస్ బేకన్ అరిస్టాటిల్ సిద్ధాంతాన్ని తిరస్కరించాడు. తన వర్షన్ను ప్రపంచం చాటి చెప్పాడు. ప్రపంచానికి అతను ఈ వర్షన్ అనేది చాటి చెప్పడం జరిగింది. సూర్యుని కళ్ళతో చూస్తే తుమ్ములు వస్తాయని ఆయన వాదించాడు. కళ్ళు మూసుకుంటే తుమ్ములు రావని చెబుతూ తుమ్ములకు కళ్ళకు సూర్యుడికి సంబంధం ఉందని చెప్పుకొచ్చాడు. అయితే దీని తర్వాత కూడా తుమ్ములపై అనేక అధ్యయనాలు జరిగాయి. సూర్యుడిని చూడగానే తుమ్ములు రావడానికి కాంతి తీవ్రతే ప్రధాన కారణమని చాలామంది తేల్చారు. ఒక నిర్దిష్ట అధిక తీవ్రతతో కూడిన కాంతిని చూసినప్పుడు మాత్రమే ఇలా జరుగుతుందట. ఆ కాంతి కారణంగా ముక్కు ఒక రకమైన అనుభూతికి చెందడంతో తుమ్ములు వస్తాయట. ఖచ్చితమైన కారణం ఇప్పటికీ తెలియదు. ఇన్ని పరిశోధనలు జరిగినప్పటికీ సూర్యుడికి తుమ్ములు రావడానికి సంబంధించిన ఖచ్చితమైన కారణాలు మాత్రం తెలియలేదు. అయితే శాస్త్రవేత్త హెన్రీ ఎవరెట్ అభిప్రాయాన్ని మాత్రం దాదాపు అందరూ అంగీకరించారు. డాక్టర్ హెన్నీ తన సిద్ధాంతాన్ని 1964లో వెల్లడించారు. దీని ప్రకారం చూస్తే ఒక వ్యక్తి ఎండలోకి ప్రవేశించినప్పుడు వారి కళ్ళపై బలమైన కాంతి పడుతుంది. అప్పుడు ఆ వ్యక్తి కళ్ళు సంకోచానికి గురవుతాయి అన్నమాట. మెదడు సిగ్నల్స్ మోసే నాడీ కణాలు గందరగోళానికి గురవుతాయి. అలా తుమ్ములు వస్తాయని హెన్నీ పేర్కొన్నారు. ఇది ప్రమాదకరమా అంటే బెంజమిన్ ప్రకారం ఈ రకమైన తుమ్ము ప్రమాదకరమైంది కాదు. ఆరోగ్యానికి ఎలాంటి ప్రమాదము ఉండదు. కానీ ఏ పరిస్థితిలో తుమ్ము వస్తుందో అనేది మాత్రం తెలిసి ఉండాలి. ఇదండి ఈరోజు తుమ్ముల గురించి ఒక వీడియో. మరొక ఇన్ఫర్మేషన్ వీడియోతో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. మీ దివ్యశ్రీ ఫుడ్ అండ్ బ్యూటీ.